އޭ، ތީ ކޯޗެއް؟ ތީ ކޮއްކޮ ފެކްޝަން ލާ ދޯ؟ ބައްލަވާ މީ ތުއްތުނާ ބުނެގެން އަޅާ އެއްޗެއް. ދައްކަބަލަ. ސަދަނގޫރު ޕްލަސް. އަޅާ، އަޅާ، އަޅާފަ ބަހައްޓާ. މަ ހީކުރީ އަނެއް ފެކްޝަން ކަމަށް. އަސްލު އަޅުގަނޑު އެމްޑީޕީ. ރަނގަޅުވާނެ. މަށާ އެމްޑީޕީއާ މިހާރު އެކައްޗެކޭ. މިތަނަށް މިއަދު ރިޕޯޓަރުން ވެސް ނާންނަނީތަ؟ މިކޮން ޖަމުލާނެއް މިތާ މިތިބީ؟ އެބަ ތިބިދޯ ރިޕޯޓަރުން. އެހެންވީމަ ސޮރީ. ދެން ތި ކިޔާ އެއްޗެއް ކިޔާބަލަ. ބައްލަވާ، މަނިކުފާނު ދައުވަތު ދީގެން އަޅުގަނޑުމެން މިތަނަށް މި އައީ. އަޅުގަނޑުމެން ހީކުރީ މަނިކުފާނު މުހިންމު ވާހަކައެއް ހިއްސާކޮށްލަން ބޭނުންވީ ކަމަށް. އާ، އޭ ތެދެކޭ ދޯ. އާ، ކަލޭމެން މިތަނަށް މި ގެނައީ މަގޭ ކޮއްކޮޅަ. އެގޮލާ ކަޑަކަމުން އޭނަގެ ކަޑަވާހަކަ ކަލޭމެން ކާރީ ދައްކާށޭ މުއްލާ ކިޔާވަރުން ކަލޭމެން މިތަނަށް މި ގެނައީ. ކޮން ޖީބަކަށްތަ ފޯނު މި ލެވުނީ މިއަދު؟ އެހެން ދޯ ވާނެ ޕްލަސް ޕްލަސް އަޅައިގެން ބުންޏާ. ހިލޫ. އެހެން ނުބުނާށޭ. އާ، އެހެން ނުކިޔާށޯ. އާ، މުއްލާ ވާހަކަ ނުދައްކާށޯ. އަޅުގަނޑު ބޭނުން ވެގެންނޯ ކަލޭމެން މިތަނަށް މި ގެނައީ. ކޮންމެއަކަސް ތިކުދިން ދުނިޔޭގަ ނުތިބެދާނެ. އެކަމަކު ތިކުދިންގެ ކާފަމެން ހަނދާން ހުންނާނެ. ކޮއްކޮޅާ މިހާ ކުޑަކުޑަ އިރުންސުރެ ކާންދީ ބޯންދީ އުލުބޭންދާ ތަޅާ އަނިޔާކުރި ހަމަ މިބޭބެ. މިބޭބެގެ މިދެއަތުން ހުންނާނެ ކިތަންމެ ދުވަހަކު ވަކިވެސް އަޅާފަ. ބުރީގަ. އަހާ ތިކުދިން ކާފަމެން ކާރި ރަނގަޅަށް ހަނދާން ހުންނާނެ. އެސޮރު ބުރިން ހަންނަގާރު ތަންގަނޑު އެންމެން އައިސް ކިޔާނެ. ކުދި އަނިޔާ ނުކުރާށޭ، ކުދި އަނިޔާ ނުކުރާށޭ، އެއްފަހަރުން ޖެހިޖީނު މަރާލާށޭ. ބޭބެ ކިތަންމެ ދުވަހަކު ހުންނާނެ ފަންޑިތަ ލިޔެފަ ކަރުބޮލަކުވެސް ކާންދީފަ. އެދެން ފަންޑިތަން އަސަރެއް ނުކޮށްފިއްޔާމު ގައިމު އެކައިގެން ލޭވިހަވާނެތާ ދޯ. އެކަމަކު މި ބުރާންޗަށް އެވެސް ކާން ދީ ދީ އެންމެ ފަހުން އެ ބަދަލުވީ މާޝްމެލޯޔަށް. ވަރަށް މީރޯ ބުނި. ދޭތެރަކުން މައިކާރި ބުނާނެ މާޝްމެލޯ ކޮޅެއް ދޭށޭ. މީނަޔަށް އަނިޔާކޮށް ފަންޑިތަ ހަދާގެން ވެސް ކަމެއް ނުވެގެން އެއްދުވަހަކު ބޭބެ މި ހެދި ގޮތަކީ ބައްޕަގެ ޖަސްތުގަވާ ކަތުރު ހިފައިގެން އައިސް މީނަ ނިދާފަ އޮއްވާ މީނަގެ ނަގޫ މި ކަނޑާލީ. އިސްލާހުވޭތޯ. ނަގޫ ކަނޑާލި ފުންމައިން ތެދުވެ ބުނި، އޭ ނަގޫ ކެނޑިޔާ މަގޭ ނަގުލޭ ތި ކަނޑާލީ. މިހިރީ މީނަގެ ނުލަފާކަން. ދެން މީނަޔަށް 7 އަހަރު ވީ ތަނާ މިގެނައީ މީނަ ހިތާނު ކުރަން ވެގެން އުޒްބަކިސްތާނުން ފޯއްވަޅި ތަޅާ ހިތާނިސްޓެއް. ބުރިކުރަން ވެގެން ވައްދާ 5 މިނެޓް ނުވެ އެމީހާ ނިކުތްއިރު އެ ފަކީރު ހަތަރެސްފައެއް ނެތް. ކޮއްކޮޅާ ދަތްއަޅާ ބުރިކޮށްލީޔޯ. ހެޔޮނުވާނެން. ބައްޕަ އަހާލީމަ ބުނީ އެއްވެސް މީހަކަށް މަގޭ ސިސްޓަމަކާ ނުކުޅެވޭނެ. އެއީ އޭރު އަދި މި ފުރޭތަ އެންމެ 7 އަހަރު. ހެނޑިއްޖެނު ތި ހާލަތުންނަ. އަދިވެސް ތަނެއްގަ މީހަކު ހުރިޔާ ހޮވާތި. ބައްލަވާ މަނިކުފާނު ބުނެގެން އަޅުގަނޑުމެން ވޯޓު ލީ. ވަރަށް ތައްޔާރު ވެއްޖެނު މަ ބުނެގެން ވޯޓު ދީމަ. މީގެ ފަހުން މަ ބުންޏަސް ވޯޓު ލާނީކީ ނޫން. އިކޮނޮމިސްޓެކޭ، އިކޮނޮމިސްޓެކޭ ކިޔައިގެން ކޮން ތާކު އޭނަ އިކޮނޮމިކްސް ނުވެސް ކިޔަވާ. އޭނަ އިޓަލީއަށް ގޮސް މުސޮލިނީ ކާރިން ރަށްގުޑާ ޖަހަން ދަސްކުރީ. ހަރާންވާނެ އޭނަ އެކަކާ ދެއަކާ އެއްކުރަން އިނގުނަސް. ކަލޭމެން އަހާބަލަ އޭނަ ކާރިގަ. މިބުނީ މީއްޗަކު ހިތްގާކަމުން އަލިފާ ބާޔާ މިދެއަކުރު އެކަނި ދަސްވިޔަސް ހަތަރު ޗާބޫކު ހުސްވި ފަހުން. ތަޅާ ތަޅާ. އެވަރަކަށް ޗާބޫކެއް ނުގަނެވޭނެ ދޯ ދެން އަޅުގަނޑަކަށް ވެސް ސަރުކާރު ހަރަދުގައި. އޭރު އަނެއްކާ އަޅުގަނޑު ހުރީވެސް ޓްރާންސްޕޯޓް މިނިސްޓަރަކަށް. މިތާ އަސްގާޑިޔަށް ދުއްވާނަމަތާ އޭއްޗަށް ބޭނުންވާ އެއްޗެކޭ ކިޔާ ވެސް ގެނެވޭނީ. ކަލޭމެންނަށް ވެސް އިނގޭނެ މަށަކީ މަގޭ ހަރަދުގަ ދަރިންނަށް ވެސް އެއްޗެހި ގަންނަ މީހެއް ނޫން. އެކަން ތިކުދިންނަށް ހަމަ ރަނގަޅަށް އިނގޭނެ. މަނިކުފާނު ޕާޓީ ތެރޭގަ ހަމަނުޖެހުމާ ބެހޭގޮތުން ކޮންމެވެސް އެއްޗެއް ވިދާޅުވަންވީ ނޫންތޯ؟ އެ ވާހަކަ ނުދެއްކިގެންނޭ އަދި މިއުޅެނީ. ކުރާ އަސަރެއްގެ ބޮޑުކަމުން. ދެން ކޮންމެއަކަސް ޕާޓީ ކަންތައް ފަނިވާން ފެށީ ރަށްތައް ނުވިއްކާށޭ، ނުވިއްކާށޭ ކިޔަ ކިޔަ އޮއްވަ އެ ބިލްވެސް ފާސްކުރީ. ކޮއްކޮމެންނަށް އިނގޭނެ ބޭބެވެސް ވަރަށް ވިއްކިން. އެކަމަކު މިގޮތަކަށް ނުވިއްކަން ދޯ. މިހާރު އެ ދިރުވާލި އަތޮޅު އެއްޗިހި ހުރިގޮތަށް 19 އަތޮޅު މީހުންނަށް ވިއްކާ ހުސްކުރީމަ ދެން މަގޭ ކުދިންނަށް ކޯޗެއް އޮތީ؟ މިތާގަ އަދި ތި ހާލަތުން ގަނަ ތެޅުނަކަސް ބޭބެގެ އާއިލާ ކުދިންނަށް ޝާހީ ދަރުބާރުން ކާން ލިބެން ޖެހޭނެ ދޯ؟ So this is love. އެ ދުވަހުވެސް އެ ބިލް ފާސްކުރަން ހެދީމަ މީނަޔަށް ގުޅާފަ މަ ބުނީމޭ، ކޮއްކޯއޭ ބޭބެއަކީ ވެސް ވަގެކޭ، އެކަމަކު ކޮއްކޮ ތި ވައްކަން ކުރަނީ މާ ބޮޑަށޭ. ބުނިހާރަކުން ބުނި، ބޮޑު ވައްކަން ކުޑަ ވައްކަން ކޮން ވައްކަން ހުންނަނީ؟ އެ ހިސާބުން ދެން އަދި އަޅުގަނޑަށް މިރެއަކާލި މި ފޯނު ވެސް މިނެގީ ރުބޭލްކަން. ދެން މަ ރުޅިއައިސްގެން ބުނެފިން ކަލޭ ތީ ކާކުހޭ މިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ފޯނު ނަގަން؟ ބުނިހާރު ބުނި ރައީސް ބުނީނު، ބޯގަޑީގަ ފޯނު ނުނެގެނީނު. ކީކޭ ބުނާނީ؟ މީ މީނަގެ އެސިސްޓެންޓު ކަންތައް ހުންނަ ގޮތް. ދެން ތިކުދިންނަށް ވެސް އިނގޭނެ ބޭބެގެ މިހިރީ އެންމެ ފިރިހެން ދަރިއެއް. އޭނަ ވެސް މަޖިލީހުގަ އިނދެ އެތަނުން ވަކިކޮށްލައިފި. ބަލަ މަނިކުފާނު ހުރޭނޫންތޯ ދެ ފިރިހެން ދަރިން؟ އާ، އެއީ ތެދެކޭ ދޯ. ޓުވިންސް ދޯ. އެ ދެން ހަމަ އެއްކުއްޖެއްތާ ޓުވިންސެއްވީމަ. ބައްލަވާ މަނިކުފާނު، ޓުވިންސް ދެ އަންހެން ބޭފުޅުންނޭ. ފިރިހެން ދެ ބޭފުޅުން އެއްމާބަނޑެއް ނޫނެއްނޫންތޯ؟ ކަލެޔާ ތުއްތުނާޔާ ހޯދި ދަރިންތަކެއްތަ އެއީ؟ ކަލެޔަށް މާބޮޑަށް ތި އިނގެނީ. މަށަށްދޯ އިނގޭނީ މަގޭ ދަރިން. ލާސް އާދެ މި މީހުންނާ ހެދިވެސް ލޭމައްޗަށް ގެންދަން ވެގެން އުޅޭ ބައެއް. ކޮންމެއަކަސް ދެން އަޅުގަނޑު ދައްކާލަން ބޭނުންވަނީ ކޯޓުތަކުގެ ވާހަކަ. ތިކުދިންނަށްވެސް އިނގޭނެ މިހާރު ކޯޓުތަކުގެ ހާލު. އިއްޔެގަސް ބޭބެ ކޯޓަށް މިދިޔަ ބްލެކް ލެދަރު ދަބަހަކާ 100 ބަކު ލައިގެން އިންސާފު ހޯދަން. ދިޔާމަ ބުނި ތީ ކޯޗެއް ހޭ؟ ކޮއްކޮޅާ ފޮނުވިޔޯ ބޮޑު ސިންގާ ބްލެކް ލެދަރު ބޭގެއް ފުރާ ހުސް ހަނޑޫ އަޅާފަ. ދެން އެއީ އެކަމަކު އެހާ ބޮޑު އެއްޗެއް ނޫންދޯ؟ ކާޑު އަގު ބޮޑުވީމަ ކަންނޭނގެ. ކޮންމެއަކަސް މިހާރު މިމީހުންނަށް ބޭބެ ދޭ 100 ބަކު ނުވޭ އެއްޗަކަށް. ދެން މަބުނަން ބަލަ މީގެ ކުރިން ވެސް 100 ބަކުން ނޫންހޭ ކަލޭމެން މަށަށް ކަންތައްތައް ކޮށްދެނީ. އެކަމަކު ހަމަ 100 ބަކުތޯ ދެނީ؟ ބައެއްފަހަރު 50 ވެސް ދެން. ތަންކޮޅެއް ބޮޑުކަމެއް ވެއްޖެ 100 ދެނީ. އިއްލެ ބޭބެ ބާޒާރު މަތިން ބިމެއް އެއްޗެއް ގަނެލާ ފަހަރަކު ދިއްކޮށްލާނެ 100 ބަކު. އަނެއްހެން ވަރަށް ޗީޕުވާނެ މިމީހުން. ތިކުދިން ހީކޮށްފާނެ ލައްކަ ބައިވަރު ދޭންޖެހޭނެ. ބޭބެ އޭރުގަ 25 ރުފިޔާއަށް ދޭ ރަންޕްލޭޓު ގަޑިއެއް މިތާ ބާޒާރު މަތިން ގަނެފަ ދިނަސް ނިންމާލަދޭނެ. އަނެއްހެން ވަރަށް ޗީޕު އަލަގަނޑެކޭ. ދެން ކޮއްކޮޅާ މާ ބޮޑަށް ދޭން ފެށީމަ މިމީހުން ހަލާކުވީ. މިހާރު އެމީހުން އެތިބެނީ ގިނައިން ދޭ މީހަކަށް އަރާ ހުސްވެފަ. މަ ބަލާނަމޭ ކޮއްކޮޅާ ވެރިކަމުން ފައިބާ ދުވަހަކުން މިމީހުން ހަދާ އެއްޗެއް. ހަމަ 100 ބަކު ދީގެން ކޮއްކޮޅާގެން ގޮސް ގޮޅިއަށް ފައްތާނީ. ބައްލަވާ މަނިކުފާނު އަދި އެމީހުން ބައިތިއްބަން ތި ނިންމަނީ. ދެން ފަސޭހަވާނެ ދޯ. އަނެއްކާ އާ ބަޔަކު ގެނެސްފިޔާ މާ ބޮޑަށް ޕޭކުރަން ޖެހޭނެ. މީގެ ތެރޭގަ އަނެއްކާ ގިނަވާނީ ލިޔަން ކިޔަން ވެސް ނޭނގޭ މީހުން. ދެން ގޭގެ ފުރާޅުގަ ޖަހާލަން ދެގަނޑު ޓިނު ދިނަސް އެމީހުން އޯކޭވާނެ. އެހެންވީމަ ކޮންމެނުން އާ ބަޔަކު ރަށު ތެރެއިން ހޯދަން ކީއްކުރަން ގެންނަނީ؟ ހިލު، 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 ހިލު. ކީކޭ ބޭބީ؟ ލޯބި ގެޔަށް ދަމުން ދާނީ ހިފައިގެންނޭ. މިހާރު މީނދި ޕްރެސްގައޭ. ޓީވީ ބަލާބަލަ. ކޮންތާކު އެތަން އިންނަނީ؟ ހާ. އޯކޭ. އޭ، ތިކުދިންނަށް އިނގޭތަ ޓޮޕް ސީކްރެޓް ރެސިޕީ އިންނަތަން؟ ސީކްރެޓް ރެސިޕީ. ތޯއްޗެއް. މަޖީދީމަގުގަ އިންނާނެ. އާ، ކޮންމެއަކަސް ތިކުދިން ބޭބެ މިއަދު މިދެއްކި ހުރިހާ ވާހަކައެއް ޗާޕުކުރޭ އިނގޭ. ބައްލަވާ އަޅުގަނޑުމެން މިހާރު ޗާޕެއް ނުކުރަމޭ. ދެން އެހެންވެއްޖެ ޕްރިންޓު ކުރޭ. މި ހާދަ އިނގިރޭސި ލަހޭ އަދި. ބައްލަވާ މިހާރު އަޅުގަނޑުމެން އަޕްލޯޑު ކުރަނީ. ކޮންތާކަށް؟ އިންޓަނެޓް. ނޭނގޭނު. ބޭބެ ރޭގަވެސް އުޅެ އުޅެ އަޕްލޯޑެއް ނުވިޔޭ. ދެން ތި ކުރާ ލޯޑެއް ކޮށްބަލަ. އޭގަ ފަލަސުރުހީގަ ލިޔޭ. އޭގަ ފަލަސުރުހީގަ ލިޔޭ މަގޭ އަތުން ކޮއްކޮ މަގޭ ޕާޓީ ފޭރިގަނެފިޔޭ. އެއީ ބޮޑު ވަގެކޭ. މިސާތާނަށް ބަލާށޭ. ކޮންމެސް ކޮންމެސް ދެން ނުހޮވައްޗޭ. ބަލާއެކޭ ސަހާދެ އަނެއްކާ މިވެސް. ދެން ހަމަ ގުޅާނީ، ހަމަ ގުޅާނީ. ކޮއްކޮއޭ. ހެޔޮނުވާނެ ހިނގާބަލަ ބޭބެ ތީނދަ ތާ ތީނދަ ޓޮޕް ސީކްރެޓް ރެސިޕީއެއް ވައްޓާލަދޭ. ސީކްރެޓް ރެސިޕީ. އާ، އެތާ މަތިއޭ ޓޮޕް ސީކްރެޓް ރެސިޕީއެއް. ކޮއްކޮ ބޭބެ ތަނަށް ވައްޓާލާފަ ދެން ދޭ. ކޮއްކޮމެން ފެންވަރެއް ނޫނަން ދޯ. އަމޯއޭ ވީތި ބަލަ. ކަލޭ އެކަނި ދޭބަލަ އެތަނަށް. އަހަ. މިހާރު މިތިބަ ކުދިކުދި ކާޅުތައް ވެސް މަށަކަށް ރެސްޕެކްޓެއް ނުކުރޭތަ؟ މަގޭ ހަމަ އެއްވެސް ބާރެއް ނެތީތަ މިހާރު؟ ކޮއްކޮ ކިހިނެއްތަ މި ހެދީ؟ އަނެއްކާ ގުޅިއެދޯ. މި ދަނީއޭ ބުނެފީމުން ގަނެގެން މި ދަނީއޭ. އަހަ، ކޮއްކޮތަ؟ ކިހިނެއްވީ ދޮންކަލޯ؟ ނުބާއްވަން އެއްވެސް ޕްރެސްއެއް. ކާކު ބުނި؟ އޮފީހަކަށް ވެސް ނުދާ. ކޮއްކޮ އަޅުގަނޑު ކޯޓަށް ގެންގޮސް އެހެން ބުނީމަ މި އިންނަނީ ގޭގަ ބަސް އަހައިގެން. ޓީވީން. ޓީވީން އެހެން ވެއްޖެޔާ މި ގަޑީގަ ތި ފެންނަނީ ކުރީގެ ރިކޯޑިންއަކަށް ވާނެ. ކޮއްކޮ ބުނާ ގޮތަކަށް އަޅުގަނޑު އުޅޭނީ. ދޮގެއް އެއީ. ބޭބެ ނުދާނަމޭ އެތަނަކަށް. ޕާޓީއަކާ ދެން ނޫޅޭނަމޭ. ބޭބެ ހަމަ ކޮއްކޮ މި އަނގަމައްޗަށް ފޯނު އެ ކަނޑާލީ. ފޮނި ވެސް ބައްޅައެކޭ މި. މަށެއް ބިރެއް ނުގަނޭ އޭނަ ދެކެ. އެއްވެސް މީހަކު އޭނަ ވޯޓު ނުދާތި ދެން. މަ ބުންޏަސް ލައިގެން ނުވާނެ.